멋있게 늙는 사람의 특징 10가지. 1. 나이를 먹어도 꿈을 잃지 않는다. 2. 꾸준한 운동으로 몸 관리를 한다. 3. 새로운 것에 꾸준히 도전한다. 4. 자신에게 맞는 옷 스타일을 한다. 5. 웃음을 절대로 잃지 않는다. 6. 언제나 죽음을 준비하고 있다. 7. 나이를 먹는 것에 겁이 없다. 8. 사랑을 항상 간직하고 있다. 9. 마음을 편하게 갖는다. 10. 욕심을 최대한 버리며 산다.